ఈరోజు హెచ్విఎస్సి ఫార్ములాస్ తెలుగులో నేర్చుకుందాం. ముందులో హెచ్విఎస్సికి సంబంధించి ఈ ఫార్ములాస్ తెలుసుకోవాలంటే ముందుగా మనం హెచ్విఎస్సిలో ఉన్నటువంటి డక్ట్ పార్ట్స్ అనేవి ముందుగా మనం తెలుసుకోవాలి. ఇందులో డిఫరెంట్ డక్ట్ పార్ట్స్ ఉంటాయి. ఈ డిఫరెంట్ డక్ట్ పార్ట్స్కి మెజర్మెంట్స్ అనేవి ఏ విధంగా వస్తాయనేది నేను ఎక్స్ప్లెయిన్ చేస్తాను. అయితే ముందుగా మనకి ఈ పార్ట్స్ అనేవి ఏ విధంగా ఉంటాయి మనం చూద్దాం. ముందు స్ట్రైట్ డక్ట్లో ఆఫ్లైన్ పీసెస్ ఉంటుంది, స్ట్రైట్ డక్ట్ ఉంటుంది. ఇప్పుడు మనకు వచ్చే టీడీఎఫ్ డక్ట్ యొక్క లెంగ్త్ మనకి ఇప్పుడు కూడా 1130 ఉంటుంది డిఫాల్ట్గా. అది కాకుండా మనకి షార్ట్ లెంగ్త్ కూడా ఉంటుంది. ఈ 1130 లెంగ్త్కి షార్ట్ లెంగ్త్ ఏ లెంగ్త్ అయినా సరే దానికి ఒకటి ఫార్ములా మాత్రం ఒకటే ఉంటుంది. అట్లాగే స్ట్రైట్ డక్ట్ తర్వాత ఎల్బో డక్ట్ కూడా ఉంటుంది. ఈ ఎల్బో వచ్చేసి మనకి డిఫరెంట్ యాంగిల్స్లో కూడా ఉంటుంది. రేడియస్ కూడా డిఫరెంట్ యాంగిల్లో రావచ్చు. అది 90 డిగ్రీ యాంగిల్ అవ్వచ్చు, 45 డిగ్రీ అవ్వచ్చు, 30 డిగ్రీ అవ్వచ్చు. అలాగే రేడియస్ కూడా 150 రేడియస్ అయితే మనకు డిఫాల్ట్ ఉంటుంది. 150 రేడియస్ కాకుండా 200 రేడియస్ కూడా వచ్చే ఛాన్స్ అయితే ఉన్నాయి. నెక్స్ట్ వచ్చేసి మనకి రెడ్యూజర్ వచ్చేసి మనకి ఇది కూడా మనకి డిఫాల్ట్ లెంగ్త్ అనేది అయితే మనం మెన్షన్ ఏమి ఉండదు. యాజ్ పర్ సైట్ కండిషన్ మనకు వచ్చే లెంగ్త్ అనేది చేసుకుని పోవాల్సిందే. అయితే ఇది ఎక్కువ ప్లాస్మాలో మనము చేసేటప్పుడు మాత్రం ప్లాస్మా ఆపరేటర్ డిఫరెంట్ స్క్రాప్ లేకుండా చూసుకోవడానికి కోసం అనేసి డిఫరెంట్ లెంగ్త్లో చేస్తారనమాట. నెక్స్ట్ వన్ ఇస్ షూ పీస్ అండ్ షూ కాలర్. అంటే షూ పీస్కైనా షూ కాలర్కైనా సరే మనకి ఒకే విధంగా ఫార్ములా ఉంటుంది. షూ కాలర్కి డిఫరెన్స్ ఏంటంటే షూ పీస్ అంటే ఏంటంటే బ్రాంచ్, దీనికి షూ పీస్ తర్వాత బ్రాంచ్ అనేది ఎక్స్టెన్షన్ పోతుంది. అదే షూ కాలర్ అంటే ఏంటంటే డిఫాల్ట్ 150 లెంగ్త్లో మనకి షూ కాలర్ అనేసి ఒక సైడ్ రివర్స్ ఫ్లాంజ్ నెక్స్ట్ ప్లేస్లో, నెక్స్ట్ ఎనదర్ సైడ్ వచ్చేసి ప్లెయిన్గా ఉంటుంది. అదే షూ పీస్కి అయితే మాత్రం ఒక సైడ్ రివర్స్ ఫ్లాంజ్ ఉంటుంది, ఇంకొక సైడ్ వచ్చేసి మనకి డక్ట్ ఎక్స్టెన్షన్ కోసం అది టీడీఎఫ్ ఫ్లాంజ్ అయితే కావచ్చు, సీట్ ఫ్లాంజ్ అయితే కావచ్చు, సిఎన్ఎస్ ఫ్లాంజ్ అయితే కావచ్చు. ఎక్కువ మనకి 100 mm హైట్లో విడ్త్లో రావడం అయితే కష్టం అండి. 100 mm హైట్లో రావు. లెంగ్త్ వచ్చేసి 150 షూ కాలర్ అయితే డిఫాల్ట్ వస్తుంది. అది మనకి 100 mm హైట్లో కానీ వచ్చిందంటే దానికి మాత్రం మనం సిఎన్ఎస్ స్ప్లిట్ అనేది కొట్టుకుంటూ పోతాను. ఈ షూ పీస్కి షూ కలర్కి ఒకటే ఫార్ములా వస్తుంది. నెక్స్ట్ ట్రౌజర్ పీస్. ఈ ట్రౌజర్ పీస్ అంటే ఏంటంటే ఈ ట్రౌజర్ పీస్లో కూడా డిఫరెంట్ టైప్స్ ఉన్నాయి. ట్రౌజర్ పీస్లో కూడా ఫర్ ఎగ్జాంపుల్ ట్రౌజర్లో మనకి 3 వే ఉంటుంది, 2 వే ఉంటుంది. అంటే 2 వే వచ్చేసరికి వన్ సైడ్ ఎల్బో, పైకి వచ్చేసి స్ట్రైట్ పీస్ ఉంటుంది. అట్లా కాకుండా రెండు వైపులా ఎల్బో వచ్చేసి సందర్భాలు ఉంటాయి. అట్లా కాకుండా రెండు వైపులా ఎల్బో వచ్చి మిడిల్లో స్ట్రైట్ కూడా వచ్చే సందర్భం ఉంటుంది. ట్రౌజర్ పీస్లో కూడా మొత్తం 3 రకాల ట్రౌజర్స్ అనేవి మనకు వస్తుంది. నెక్స్ట్ వన్ సైడ్ ఆఫ్ సెట్, హైట్ ఆఫ్ సెట్. ఈ సైడ్ ఆఫ్ సెట్కి హైట్ ఆఫ్ సెట్కి ఫార్ములా అయితే ఒకటే, కానీ సైడ్ ఆఫ్ సెట్ ఏంటంటే విడ్త్లో వస్తుంది, హైట్ ఆఫ్ సెట్ అంటే హైట్లో వస్తుంది. ఫార్ములా మాత్రం ఒకటే ఉంటుంది. ప్లేసెస్ అంటే మనకి ఆఫ్ సెట్ అనేది డిఫరెంట్ ఉంటుంది అనమాట. సైడ్ ఆఫ్ సెట్, హైట్ ఆఫ్ సెట్. నెక్స్ట్ వచ్చేసి డమ్మీ అనేది ప్రతి ఎండ పీస్కి అనేది ఒక డమ్మీ వస్తుంది. ఆ ఎండ పీస్ ఎక్కడ ఉంటుందంటే మనకు ఒక బ్రాంచ్ కానీ ఒక మెయిన్ డక్ట్ లెంగ్త్ కానీ ఫుల్ అండ్ లాస్ట్ ఏదైతే ఉంటుంది డెడ్ లైన్లో ఆ లాస్ట్ ఎండ పీస్కి అయితే మాత్రం డమ్మీ కొడతాం, ఒక డమ్మీ. నెక్స్ట్ ఈ డమ్మీ తర్వాత మనకు వచ్చేది క్రాస్ ట్రాక్ ఎట్నేటర్. క్రాస్ ట్రాక్ ఎట్నేటర్ అనేది సిటీఏకి క్రాస్ ట్రాక్ ఎట్నేటర్ అంటాము. నెక్స్ట్ వన్ ఈజ్ సౌండ్ ఎట్నేటర్ అంటే కూడా మనకి మెయిన్ డక్ట్ అంటే మనకి హెచ్ రూమ్ నుంచి పోయే ఫస్ట్ ఆఫ్ ఆల్ డక్ట్ సౌండ్ ఎట్నేటర్ వాల్ మీద కూడా పెడుతుంటారు. సౌండ్ ఎట్నేటర్ ఫార్మ్ కూడా చెప్పుకుందాం. నెక్స్ట్ వన్ ఈజ్ రౌండ్ డక్ట్ అంటే కూడా ఫార్ములా మీకు చెప్తాను. రౌండ్ డక్ట్ వచ్చేసరికి డిఫరెంట్ డయాలు ఉంటాయి. ఆ డయల్ ఫార్మ్స్ కూడా తెలుసుకుందాం. ఫస్ట్ మనం తెలుసుకోబోయేది స్ట్రైట్ డక్ట్ గురించి ముందుగా తెలుసుకుందాం. ఈ స్ట్రైట్ డక్ట్లో ఇది విడ్త్, ఇది హైట్. అంటే ఒక స్ట్రైట్ డక్ట్కి వచ్చేసరికి 2 విడ్త్లు ఉంటాయి, 2 హైట్లు ఉంటాయి. 2 ఎల్ జాయింట్ అయితేనే మనకి ఒక బాక్స్ అనేది రెడీ అవుతుంది. దీని యొక్క ఫార్ములా మనం తెలుసుకున్నాం. స్ట్రైట్ డక్ట్ యొక్క ఫార్ములా మనకి 2 ఇంటూ విడ్త్ ప్లస్ హైట్ ఇంటూ లెంగ్త్ ఇంటూ క్వాంటిటీ బై 10⁶ దట్ ఈక్వల్ టు స్క్వేర్ మీటర్ అనేది వస్తుంది. ఫర్ ఎగ్జాంపుల్ మన డక్ట్ సైజ్ వచ్చేసి 500/450, 1130 లెంగ్త్ డిఫాల్ట్ లెంగ్త్ అండి. 1130 అనేది ఇందులో మనకి షార్ట్ లెంగ్త్ ఉంటుంది కదా. షార్ట్ లెంగ్త్ పీస్ అంటే మనకి ఈ 1130 కాకుండా 600 లెంగ్త్లో రావచ్చు, 500 లెంగ్త్లోనే రావచ్చు, మన ఇష్టం అది.
అది 1 నెంబర్ అనేది తీసుకున్నాను. ఫార్ములా అనేది దాన్ని అప్లై చేస్తే ఏ విధంగా అవుతుందంటే 2 ఇంటూ 500 ప్లస్ 450 అంటే విడ్త్ 500 450 హైట్ ఇంటూ లెంగ్త్ వచ్చి మనకి 1130 ఇంటూ క్వాంటిటీ నెంబర్ ఆఫ్ పీసెస్ ఎన్ని మనకి 1 పీసెస్ బై 10⁶ దట్ ఈక్వల్ టు 2.15 స్క్వేర్ మీటర్ అనేది వస్తుంది. ఈ 2.15 స్క్వేర్ మీటర్ని మనము స్క్వేర్ ఫీట్లో మనం తెలుసుకోవాలంటే మాత్రం 2.15 ఇంటూ 10.76 దట్ ఈక్వల్ టు 2.05 స్క్వేర్ ఫీట్ అనేది మనకి వస్తుంది. నెక్స్ట్ వన్ ఏంటంటే ఎల్బో. ఎల్బో వచ్చేసరికి మనకి ఈ ఎల్బోలో కూడా మనకి ఏం చెప్పాను నేను, ఈ రేడియస్ అనేది డిఫరెంట్ రేడియస్లో మనకు వస్తుంది. యాంగిల్ కూడా మనకి డిఫరెంట్ యాంగిల్ అనేది రావచ్చు. దీంట్లో కూడా ఈ ఎల్బో కూడా సేమ్ 2 విడ్త్లు అనేవి సేమ్ కామన్ ఉంటాయి, హైట్ కూడా 2 అనేవి ఉంటాయి. ఇప్పుడు ఎల్బో యొక్క ఫార్ములా తెలుసుకుందాం. డక్ట్ సైజ్ ఎల్బోకి వచ్చేసి 500/450 90 డిగ్రీ ఎల్బో తీసుకున్నాను. 150 రేడియస్ అనేది తీసుకున్నాను. ఇక్కడ మనకి 150 రేడియస్ కాకుండా ఇక్కడ 250 రేడియస్ రావచ్చు, నెక్స్ట్ లేకపోతే 45 డిగ్రీ ఎల్బో కూడా రావచ్చు. ఇప్పుడు ఎల్బో యొక్క ఫార్ములా మనకి ఏమవుతుందంటే 2 ఇంటూ విడ్త్ ప్లస్ హైట్ ఇంటూ 90. ఇక్కడ 90 ఏంటంటే తీటా అండి, ఇన్ని డిగ్రీస్ అయితే ఇక్కడ 45 డిగ్రీ అయితే మనకి 45 డిగ్రీ వస్తుంది, లేదు 30 డిగ్రీ అంటే 30 డిగ్రీ వస్తుంది బై 360 ఇంటూ పై వాల్యూ మనకి 3.1428 ఇంటూ విడ్త్ ప్లస్ రేడియస్ అండి. ఇక్కడ రేడియస్ అంటే 150 ఉంది, అట్లా కాకుండా మీ యొక్క డక్ట్ సైజ్ రేడియస్ అనేది డిఫరెంట్ ఉంటే డిఫరెంట్ వస్తుంది, ఇంటూ నెంబర్ ఆఫ్ డక్ట్ పీసెస్ ఎన్నైతే పీసెస్ బై 10⁶. దీన్ని మనం ఫార్ములా కన్వర్ట్ చేసుకుంటే 2 ఇంటూ విడ్త్ అనేది 500 ప్లస్ 450 ఇంటూ తీటా అంటే 90 బై 360 ఇంటూ 3.1428 ఇంటూ విడ్త్ అనేది 500 ప్లస్ రేడియస్ అనేది 150 ఇంటూ నెంబర్ ఆఫ్ డక్ట్స్ అనేది 1 తీసుకున్నాను బై 10⁶. ఇది మనము దీన్ని మొత్తం చేశాక దీన్ని క్యాలిక్యులేట్ చేసినాక మనకి ఈ డక్ట్ పీస్ మీరు చేయండి, చేస్తే మీకు 0.97 స్క్వేర్ మీటర్ అనేది వస్తుంది. అయితే ఈ 0.97 స్క్వేర్ మీటర్ అనేది ఇది మీన్ వాల్యూ అండి, డక్ట్కి ఎల్బో యొక్క మీన్ వాల్యూ. ఓకే, ఇప్పుడు సేమ్ దీనికి కూడా మనకి స్క్వేర్ ఫీట్లో మనకు కావాలంటే 0.97 ఇంటూ 10.76 దట్ ఈక్వల్ టు 10.44 స్క్వేర్ ఫీట్ అనేది వస్తుందండి. నెక్స్ట్ ఐటమ్ వచ్చేసి మనకి రెడ్యూసర్. ఈ రెడ్యూసర్ కూడా మనకి ఈ విడ్త్లు 2 ఉంటుంది, నెక్స్ట్ హైట్లు కూడా 2 ఉంటాయి. కానీ దీంట్లో ఎల్బోకి కూడా మనకి విడ్త్లు 2 హైట్లు 2 ఉంటాయి. కానీ ఎల్బో వచ్చేసరికి కూడా మనకి హైట్ సేమ్ ఉండొచ్చు, విడ్త్లు కూడా డిఫరెంట్ రావచ్చు. రెడ్యూసర్ ఎల్బో అనేది కూడా మనకి వస్తుంది. అయితే ఈ సందర్భంలో మనకి ఈ రెడ్యూసర్కి వచ్చేసరికి హైట్ విడ్త్ సేమ్ ఉన్న కొన్ని సందర్భాల్లో మనకు హైట్ డిఫరెన్స్ వస్తుంది, అలాగే విడ్త్ కూడా డిఫరెన్స్ వస్తుంది. ఈ యొక్క రెడ్యూసర్ యొక్క లెంగ్త్ అనేది మనకి డిఫాల్ట్ అంటూ ఏముండదండి, యాజ్ పర్ సైట్లో మనకి ఏ విధంగా అయితే వస్తుందో ఆ విధంగా చేసుకొని పోవాల్సిందే. ఇప్పుడు రెడ్యూసర్ యొక్క ఫార్ములా మనం తెలుసుకుందాం. రెడ్యూసర్ ఫార్ములా ఫర్ ఎగ్జాంపుల్ నేను ఇక్కడ ఆల్రెడీ డక్ట్ సైజ్ని తీసుకున్నాను, ఈ డక్ట్ సైజ్నే తీసుకున్నాను. అలా కాకుండా రెడ్యూసర్ ఫార్ములా మనకి ఏమవుతుందంటే విడ్త్ ప్లస్ హైట్. నెక్స్ట్ వన్ ఏం పెట్టాను నేను, విడ్త్ 1 ప్లస్ హైట్ 1, విడ్త్ ప్లస్ హైట్ ప్లస్ విడ్త్ 1 ప్లస్ హైట్ 1 అంటే మనకి ఇందులో ఇది విడ్త్, నెక్స్ట్ దాని ఆపోజిట్లో ఉన్నది విడ్త్ 1 అవుతుంది, ఇది హైట్, దాని ఆపోజిట్లో ఉన్నది హైట్ 1 అనేది అవుతుంది. ఇప్పుడు విడ్త్ ప్లస్ హైట్ 1 ఇంటూ లెంగ్త్ ఇంటూ క్వాంటిటీ బై 10⁶. ఇప్పుడు దీనికి డక్ట్ సైజ్ ఏం తీసుకోవాలంటే 500 ప్లస్ 450 500 విడ్త్ 450 హైట్, నెక్స్ట్ విడ్త్ వచ్చి మనకి 400 తీసుకున్నాను, నెక్స్ట్ హైట్ వచ్చి కూడా 400 తీసుకున్నాను, లెంగ్త్ మనం 600 తీసుకున్నాను, క్వాంటిటీ 1 తీసుకున్నాను. దీన్ని ఇప్పుడు ఈ ఫార్ములా మనం కన్వర్ట్ చేసుకుంటే విడ్త్ ప్లస్ హైట్ ప్లస్ విడ్త్ 1 ప్లస్ హైట్ 1, విడ్త్ అనేది 500 ప్లస్ 450 ప్లస్ విడ్త్ 1 అనేది 400 ప్లస్ 400 ఇంటూ లెంగ్త్ అనేది నేను 600 తీసుకున్నాను కదా, 600 ఇంటూ నెంబర్ ఆఫ్ పీసెస్ అనేది 1 10⁶. దట్ ఈక్వల్ దీనికి కూడా స్క్వేర్ మీటర్ అనేది వస్తుంది. ఈ స్క్వేర్ మీటర్ అనేది 0.75 స్క్వేర్ మీటర్ అనేది మనకి వచ్చింది. సేమ్ దీనికి కూడా 0.75 స్క్వేర్ మీటర్ ఇంటూ మన స్క్వేర్ ఫీట్లో కావాలంటే 10.76 దట్ ఈక్వల్ టు 8.07 స్క్వేర్ ఫీట్.
నెక్స్ట్ వన్ మనకి షూ పీస్ షూ కలర్. మీకు చెప్పాను కదా, షూ పీస్ షూ కలర్ అంటే షూ పీస్కి వచ్చేసరికి మనది షూ కలర్. దీనికి ఎక్స్టెన్షన్స్ పెట్టుకోవడానికంటే మనకి క్లిప్ జాయింట్ ఈ విధంగానే వస్తుంది. కాదంటే మనకి ఇక్కడ టీడీఎఫ్ ప్లాన్స్, ఈ క్లిప్ జాయింట్ ప్లేస్లో మనకి టీడీఎఫ్ ప్లాన్స్ వస్తుంది. ఈ క్లిప్ జాయింట్ ఎప్పుడు వస్తుందంటే ఈ హైట్ అనేది మనకి 100 mm కంటే 100 mm ఉన్నా 100 mm కంటే బిలో ఉన్నా మనకి 100 mm కంటే బిలో అయితే రాదు. 100 mm వెళుతుందండి మనకి సి అండ్ స్లిట్ వస్తుంది. లేదు ఎక్కువ ఉందని మనకి టీడీఎఫ్ ప్లాన్ వస్తుంది. నెక్స్ట్ ఇటువైపు మనకి రివర్స్ ప్లాన్ వస్తుంది. ఈ రివర్స్ ప్లాన్ వచ్చే సైడ్ మనకి డక్ట్ కూర్చుంటుంది. ఇటువైపు మనకి టీడీఎఫ్ ప్లాన్ అనుకోండి బ్రాంచ్ ఎక్స్టెన్షన్ పోతుంది. దానికి షూ పీస్ అంటాం. షూ కలర్ వచ్చేసరికి దీని ఇక్కడ ఏమి ఉండదు, డైరెక్ట్గా దీనికి కలర్ డ్యాంపర్ అనేది కూర్చుని పోతుంది. నెక్స్ట్ కలర్ డ్యాంపర్ తర్వాత దీనికి గ్రిల్ అనేది వస్తుంది. ఇప్పుడు దీని యొక్క ఫార్ములా మనం తెలుసుకుందాం. సేమ్ షూ పీస్ ఫార్ములా సేమ్ యాజ్ రెడ్యూసర్ ఫార్ములా. ఇప్పుడు రెడ్యూసర్కి ఎలాగైతే మనం చెప్పుకున్నామో ఫార్ములా సేమ్ యాక్టీస్గా ఆ ఫార్ములానే దీనికి కూడా వర్తిస్తుందండి. సేమ్ విడ్త్ ప్లస్ హైట్ ప్లస్ విడ్త్ 1 ప్లస్ హైట్ 1 ఇంటూ లెంగ్త్ ఇంటూ క్వాంటిటీ బై 10⁶ అండి. లేదు బై 10⁶. నెక్స్ట్ వన్ ట్రౌజర్ పీస్. ట్రౌజర్ పీస్ వచ్చేసరికి మీకు ఈ ట్రౌజర్ పీస్ వచ్చి 3 టైప్స్ అని చెప్పాను. ఫస్ట్ వన్ ఏంటండి, ఒక వైపు ఎల్బో, నెక్స్ట్ అదర్ సైడ్ స్ట్రైట్ పీస్. అట్లా కాకుండా రెండు వైపులా వచ్చే ఎల్బోస్ వచ్చేసి ట్రౌజర్ కూడా ఉంటుంది. అలా రెండు వైపులు ఎల్బో కాకుండా మనకి రెండు వైపులు ఎల్బో వస్తూ మిడిల్లో స్ట్రైట్ పీస్ వచ్చే ట్రౌజర్ కూడా ఉంటుంది. ఇంత 3 టైప్స్ ట్రౌజర్స్ అనేది ఉంటాయి అన్నమాట. అయితే ట్రౌజర్ అనేది నేను ఇప్పుడు 2-వే ట్రౌజర్ తీసుకున్నా. ఒక సైడ్ ఎల్బో, అదర్ సైడ్ వచ్చి స్ట్రైట్ పీస్. దీని యొక్క ఫార్ములా ఎట్లా కడతానంటే ట్రౌజర్ వచ్చేసి మనకు ఫర్ ఎగ్జాంపుల్ 500 విడ్త్ 300 హైట్ 600 mm లెంగ్త్ 1 నెంబర్. అంటే ఇప్పుడు ఈ 500/300 అనేది ఏంటంటే ఈ బేస్ సైజ్ అండి. ఏదైతే డక్ట్ అనేది మెయిన్ డక్ట్ నుంచి వస్తుందో ఈ మెయిన్ డక్ట్ యొక్క సైజు నుంచి మనకి బ్రాంచ్ డక్ట్గా సెపరేట్ అవుతుంది కదా, ఈ డక్ట్ సైజ్ అనేది నేను ఇక్కడ 500/300 అనేది తీసుకున్నాను. నెక్స్ట్ 250/300 ఇది అనేది పైన స్ట్రైట్ పీసు. నెక్స్ట్ ఇది 300/300 అనేది రెడీ ఎల్బో. ఇప్పుడు వై స్ట్రైట్ వచ్చేసరికి ఈ 500/300 అనేది ఉన్నది కదా బేస్ సైజు, ఈ బేస్ సైజ్ వచ్చేసి మనకి 50 mm లెంగ్త్లో 1 పీస్ తీసుకొని ఇక్కడ వై స్ట్రైట్ అంటే పైది 250/300 అనేది 600 mm లెంగ్త్ అండి. ఈ 600 mm లెంగ్త్ ఎక్కడ నుంచి వస్తుందంటే ఇక్కడ నుంచి ఈ లాస్ట్ వరకు 600 mm లెంగ్త్లో తీసుకున్నాం. ఈ 600 mm లెంగ్త్లో ఒక పీసు. నెక్స్ట్ వై ఎల్బో. ఎల్బో ఎట్లా మనకి ఎల్బో సైడ్ ఎల్బో ఉంది కదా మనకి, ఎల్బో వచ్చేసి మనకి ఈ ఎల్బో తీసుకున్నాం. ఎల్బో వచ్చేసి 300/300 90 డిగ్రీ 150 రేడియస్ 1 నెంబర్. ఈ మూడింటి యొక్క ఈ పీసెస్ యొక్క సైజెస్ అనేది ఇప్పుడు స్ట్రైట్ పీస్కి ఏదైతే మనము ఫార్ములా వేసి కట్టామో, నెక్స్ట్ ఎల్బోకి ఏదైతే ఫార్ములా వేసి కట్టామో సేమ్ ఈ సైజెస్ అన్ని వేసుకుంటుని సెపరేట్గా పట్టుకోవాల్సి వస్తుందండి. ది అబౌవ్ 3 pieces మెజర్మెంట్స్ ఈక్వల్ టు 1 single trouser. సో దట్ మెజర్ ఫర్ అబౌవ్ డక్ట్ పీసెస్ ఫర్ ట్రౌజర్ ఏరియా. నెక్స్ట్ వచ్చి మనకి సైడ్ ఆఫ్ సెట్ హైట్ ఆఫ్ సెట్. ఈ సైడ్ ఆఫ్ సెట్ హైట్ ఆఫ్ సెట్ మీకు చెప్పాను ఆల్రెడీ. సైడ్ ఆఫ్ సెట్ అంటే విడ్త్లో వస్తుంది, హైట్ ఆఫ్ సెట్ అంటే హైట్లో వస్తుంది. ఇప్పుడు నేను ఫర్ ఎగ్జాంపుల్ ఇది మనకి విడ్త్ అంటే ఇదండి, హైట్ అంటే ఇది కదా. మనకి హైట్లో మనకి అప్ అయింది అనుకోండి, ఇది హైట్ ఆఫ్ సెట్కి వస్తుంది. అట్లా కాకుండా మన సైడ్ నుంచి చూసుకుంటే ఇది మనం విడ్త్ అనుకున్నాం అనుకోండి, ఇది హైట్ అనుకున్నాం అనుకోండి, ఇలా చూసుకుంటే మనకి మాత్రం ఇది విడ్త్ ఆఫ్ సెట్ అవుతుంది. సేమ్ ఈ సైడ్ ఆఫ్ సెట్కి కానీ హైట్ ఆఫ్ సెట్కి కానీ సేమ్ దీనికి కూడా మనకి స్ట్రైట్ డక్ట్ యొక్క ఫార్ములా ఏదైతే వస్తుందో అదే ఫార్ములా దీనికి కూడా వర్తిస్తుందండి. ఫర్ ఎగ్జాంపుల్ 500/450 700 లెంగ్త్లో మనం ఒక సైజ్ తీసుకుంటే ఆఫ్ సెట్ అదే సైడ్ ఆఫ్ సెట్ అవని హైట్ ఆఫ్ సెట్ అవని సేమ్ దీనికి కూడా స్ట్రైట్ డక్ట్కి అయితే ఎట్లా కట్టామో సేమ్ ఆ విధంగా మెజర్మెంట్ అనేది కట్టాలి. నెక్స్ట్ వన్ మనకి ఏంటంటే డమ్మీ అండి. ఈ డమ్మీ అనేది ఎక్కడ వస్తుందంటే లాస్ట్ ఎండ్ పీస్, అది మెయిన్ డక్ట్ కావచ్చు బ్రాంచ్ డక్ట్ కావచ్చు, లాస్ట్ ఎండ్ పీస్లో వచ్చే పీస్కి మన చివరిలో కొట్టేది డమ్మీ. ఇది 25 mm షీట్ ఫ్లాంజ్ అయితే మనకి 25 mm వస్తుంది. లేదు టీడీఎఫ్ ఫ్లాంజ్ వచ్చిందంటే డక్ట్కి డైరెక్ట్గా మనం ఈ ఫ్లాంజ్ ప్లేస్లో టీడీఎఫ్ వస్తుంది. 4 వైపులా మనము డమ్మీకి ఫిక్స్ చేసుకోవచ్చు నట్ పోర్ట్స్లో. అయితే ఈ డమ్మీకి మనం ఎట్లా మెజర్మెంట్ కడతామంటే
ఎండ్ పీస్ యొక్క డక్ట్ సైజ్ అనేది మనకి ఫర్ ఎగ్జాంపుల్ 500/400 అనుకోండి. అప్పుడు డమ్మీ సైజ్ ఏమవుతుందంటే ఇక్కడ 25 యొక్క ఫ్లాంజ్ అయితే ఏది 25 ఈ ఫ్లాంజ్ యొక్క ఈ బెండింగ్ అనేది మనకి 25 అయింది అనుకోండి. అప్పుడు మనకి ఈ డక్ట్ యొక్క డమ్మీ సైజ్ అనేది 600/500 అయితే 600, హైట్ 400 అయితే 500. దీనికి మనము ఈ 600/500కి మనం డమ్మీ సైజ్ అనేది మెజర్ చేయాలి. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఈ 600/500కి విడ్త్ 600, హైట్ విడ్త్ ఇంటూ హైట్ ఇంటూ నెంబర్ ఆఫ్ పీసెస్ బై 10^6 అండి. ఇప్పుడు విడ్త్ వచ్చి 600, హైట్ వచ్చి 500. విడ్త్ ఇంటూ హైట్ 600 ఇంటూ 500 ఇంటూ నెంబర్ బై 10^6. ఇది మనం క్యాల్కులేట్ చేస్తే మనకి 0.3 స్క్వేర్ మీటర్ అనేది వస్తుంది. ఇప్పుడు 0.3 స్క్వేర్ మీటర్ ఇంటూ 10.76 దట్ ఈక్వల్ టు 3.23 స్క్వేర్ ఫీట్ అనేది మనకి వస్తుందండి. నెక్స్ట్ వన్ వచ్చి మనకి క్రాస్ ట్రాక్ ఎటినేటర్. ఈ క్రాస్ ట్రాక్ ఎటినేటర్ యొక్క జెడ్ టైప్లో ఉంటాయి, కొన్ని ఎల్ టైప్లో కూడా ఉంటాయండి. క్రాస్ ట్రాక్ ఎటినేటర్స్ జెడ్ టైప్లో ఉండేవి మనకి ఎక్కువగా వస్తుంది, ఎల్ టైప్లో కూడా మనకి క్రాస్ ట్రాక్ అనేది వస్తుంది. ఈ క్రాస్ ట్రాక్ ఎటినేటర్లో మనకి మెజర్మెంట్ చెప్తున్నాను, అలా కాకుండా దీనికి కూడా అకాస్టిక్ కూడా దీంట్లో వస్తుంది. కొన్ని బఫెట్ ప్లేట్స్ కూడా కొన్ని క్రాస్ ట్రాక్కి మనం అడుగుతుంటారు బయట కస్టమర్స్. అయితే ఈ క్రాస్ ట్రాక్ ఎటినేటర్ యొక్క మనకి మెజర్మెంట్ అనేది ఏ విధంగా కడతారంటే, క్రాస్ ట్రాక్ అనేది జెడ్ టైప్లో నేను చూసి మీకు ఇప్పుడు జెడ్ టైప్లో ఉంది కదా, జెడ్ టైప్లో ఉన్నది నేను చెప్తాను. ఫర్ ఎగ్జాంపుల్ సైజ్ 400/250 దట్ ఈక్వల్ టు 900 mm లెంగ్త్ అనుకుంటే, సేమ్ డక్ట్ సైజ్ కూడా ఎట్లా మనం మెన్షన్ చేసామో స్ట్రైట్ డక్ట్కి సేమ్ స్ట్రైట్ డక్ట్ ఫార్ములా అనేది దీనికి వర్తిస్తుంది. మనం ఇప్పుడు స్ట్రైట్ డక్ట్కి ఏమేమి వస్తాయి, స్ట్రైట్ డక్ట్కి సైడ్ ఆఫ్ సెట్ కానీ హైట్ ఆఫ్ సెట్ కానీ లేకుంటే క్రాస్ ట్రాక్ సైనెస్లు కానీ నెక్స్ట్ ట్రౌజర్ పీస్లో వచ్చే స్ట్రైట్ పీస్ కానీ అన్నిటికీ మనం ఒకటే ఫార్ములాని అప్లై చేయాల్సి వస్తుందండి. నెక్స్ట్ వన్ అంటే మనకి సౌండ్ ఎటినేటర్. క్రాస్ ట్రాక్ ఎటినేటర్ వేరు, సౌండ్ ఎటినేటర్ వేరండి. ఈ సౌండ్ ఎటినేటర్ వచ్చేసరికి మనకి సేమ్ స్ట్రైట్ డక్ట్ ఎట్లా ఉంటుందో అట్లానే ఉంటుందండి. కానీ కొంతమంది ఏం చేస్తారంటే సౌండ్ ఎటినేటర్కి స్క్వేర్ మీటర్లో అడుగుతుంటారు, అట్లా కాకుండా క్యూబిక్ మీటర్లో కూడా అడుగుతుంటారండి. ఎక్కువ శాతం క్యూబిక్ మీటర్లోనే అడుగుతారు. అయితే ఈ బైఫర్కి మనకి ఈ సౌండ్ ఎటినేటర్కి సేమ్ స్ట్రైట్ పీస్ లాగే 2 విడ్త్లు ఉన్నాయి కదా, 2 హైట్లు కూడా ఉన్నాయి. నెక్స్ట్ దీంట్లో మనకి స్పిల్టర్లు కూడా డిఫరెంట్ స్పిల్టర్స్ అనేసి వస్తాయండి. నేను నెక్స్ట్ వీడియోలో నేను ఈ సౌండ్ ఎటినేటర్ యొక్క స్పిల్టర్ డేటాను కూడా మీకు నేను చెప్తానండి నెక్స్ట్ వీడియోలో. అయితే ఈ సౌండ్ ఎటినేటర్ యొక్క మనము మెజర్మెంట్ అనేది ఏ విధంగా కనుక్కుంటామంటే, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ 1200/500 900 mm లెంగ్త్లో ఒక సౌండ్ ఎటినేటర్ పీస్ని తీసుకున్నాను. అయితే ఈ సౌండ్ ఎటినేటర్ లెంగ్త్ అనేది 900 mm, డిఫాల్ట్గా 900 mm లెంగ్త్ వస్తుందండి. అట్లా కాకుండా మనకి 1200 లెంగ్త్లో కావాలని అడుగుతారు, 1500 కావాలని అడుగుతారు, 600 కూడా అడుగుతారు. కానీ ఎక్కువ శాతం మనకి 900 mm లెంగ్త్ నుండి మనకి వస్తుందండి. అయితే ఇప్పుడు మనకి ఫర్ ఎగ్జాంపుల్ మనకి స్క్వేర్ మీటర్లో కావాలనుకోండి, ఇప్పుడు ఈ ఏదైతే ఉందో ఈ డక్ట్ సైజు, ఈ డక్ట్ సైజ్ని స్క్వేర్ మీటర్లో కావాలనుకుంటే 2 ఇంటూ విడ్త్ 1200, హైట్ మనకి 500. 2 ఇంటూ విడ్త్ ప్లస్ హైట్ ఇంటూ లెంగ్త్ ఇంటూ నెంబర్స్ బై 10^6. సేమ్ మనకి స్ట్రైట్ పీస్ యొక్క ఫార్ములా దీన్ని అప్లై చేసామనుకోండి, ఆటోమేటిక్గా మనకి అనేది స్క్వేర్ మీటర్ అనేది దీని వాల్యూ వచ్చేస్తుంది. అట్లా కాకుండా మనకి ఈ 1200/500 900 mm లెంగ్త్కి మనకి క్యూబిక్ మీటర్లో కావాలనుకుంటే, అప్పుడు మనకి ఏం చేయాలంటే విడ్త్ ఇంటూ హైట్ ఇంటూ లెంగ్త్ బై ఇక్కడ 10^6 ఇంటూ నెంబర్ చేసి బై 10^6 చేయాలండి. ఇక్కడ వేసాను చూడండి నేను. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ విడ్త్ మనకి 1200, హైట్ 500 ఇంటూ 900 ఇంటూ నెంబర్ ఆఫ్ డక్ట్స్ 1 నెంబర్ బై 10^6. అప్పుడు మనకి క్యూబిక్ మీటర్ వాల్యూ అనేది వస్తుందండి. నెక్స్ట్ వన్ రౌండ్ డక్ట్. ఈ రౌండ్ డక్ట్ అనేది మనకి డిఫరెంట్ డయాలో వస్తుందండి. ఈ రౌండ్ డక్ట్ లెంగ్త్ కూడా మనకి డిఫరెంట్ లెంగ్త్లోనే వస్తుంది. రౌండ్ స్లీవ్ అనేది డిఫాల్ట్గా 150 లెంగ్త్లో ఉంటుంది, కానీ రౌండ్ డక్ట్ అనేది మాత్రం డిఫరెంట్ లెంగ్త్లో మనకి అడుగుతుంటారు. డిఫాల్ట్గా అయితే మనకు
కాదు, ఈ 200 ప్లేస్లో మనకి ఈ డయా ప్లేస్లో ఈ 200 డయా కాకుండా ఇది 150 అవ్వచ్చు, 200 అవ్వచ్చు, 250 అవ్వచ్చు, డిఫరెంట్ డయా వాళ్ళు ఇచ్చే సైజుని బట్టి. ఇప్పుడు 200 డయాని ఏదో తీసుకున్నాను, 1220 లెంగ్త్లో 1 పీస్ తీసుకున్నాను. డయా ఇక్కడ 200 ఇంటూ 3.1428 అంటే మనకి ఏంటంటే 3.1428 పై వాల్యూ అండి. డయా ఇంటూ పై వేసుకుంటే 628.56 మిల్లీమీటర్లో మనకి వస్తుందండి ఇది. అయితే ఇప్పుడు 628.56 ఇంటూ 1200 అయ్యండి ఇంటూ నెంబర్ ఆఫ్ పీసెస్ ఎన్ని 1 బై 10⁶ వేసారంటే మనకి ఆటోమేటిక్గా 0.77 స్క్వేర్ మీటర్ అనేది ఆటోమేటిక్గా మనం క్యాలిక్యులేట్ చేసినాక వస్తుంది. సేమ్ దీనికి కూడా 0.77 స్క్వేర్ మీటరు ఇంటూ 10⁻10.76 దట్ ఈక్వల్ టు 8.25 స్క్వేర్ ఫీట్ అనేది మనకి వస్తుందండి. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి.